여기가 어디예요? 여기는 바닷가입니다. 바닷가 왔어요? 네, 지금 만들고 있어요. 뭐 만드는 거예요? 지금은 댐을 만들고 있어요. 지금은 물이 여기 파에 함정을 만들고 있어요. 댐이 지금 여기 이것도 엄청 많이 만들어서 이거 봐봐요. 우와, 이게 뭐야? 집이에요? 네, 댐이 무너져서 저희가 만들었어요. 여기 어디예요? 바닷가요. 지금 함정을 만들고 있어요. 오, 물이 계속 들어오고 있어요, 물이. 우리